ޗާލު މަތިވެރި. މީ 2016 ވަނަ އަހަރުން ފެށިގެން މަތިވެރީގެ ސާފުތާހިރުކަން ދެމެހެއްޓުމަށް އަދި ހަމައެއާއެކީގަ މަތިވެރީގެ އިޖުތިމާޢީ ރޫޙު އާލާކުރުމަށްޓަކާ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކޮންމެ އަހަރަކު ބޮޑުކޮށް ކުރިޔަށް ގެންދާ ހަރަކާތެއް. މި ހަރަކާތް ކުރިޔަށް މި ގެންދެވެނީ ވަކިން ހާއްސަ ގޮތެއްގަ ބޮޑު އީދާ ދިމާކޮށް ނޫނިޔާ ބޮޑު އީދަށް ތައްޔާރުވުމުގެ ގޮތުން ބޮޑު އީދަށް ރަށުގެ ސާފުތާހިރުކަން އިތުރުކުރުމަށް ކުރެވޭ މަސައްކަތެއްގެ ގޮތުން. ކުރިއަށް އޮތް ބޮޑު އީދަށް ވަރަށް ކުލަގަދަކޮށް ތައްޔާރުވަމުން ދަނީ. ރާއްޖޭގެ ހުރިހާ ކަންކޮޅުތަކެއްގެ ރައްޔިތުންނަށް މިރަށަށް މަތިވެރިއަށް އައުމުގެ ދައުވަތު ދެމުން ދަނީ. މިހާ ހިސާބަށް އައިއިރުގަ ރަށުގެ ގާތްގަނޑަކަށް ގެސްޓް ހައުސްތައް ވެސް ފުލްވެފައި ކަމަށް އަޅުމެންނަށް މައުލޫމާތު ލިބެނީ. އަންނަ މެހުމާނުންނަށް ސާފު ރަށެއްގެ ގޮތުގަ، ޗާލު ރަށެއްގެ ގޮތުގަ މިރަށް ދައްކާދިނުމަށްޓަކާ ކުރެވޭ މަސައްކަތުގަ މި ކުރިއަށް ގެންދެވެނީ މުޅި ރަށުގެ ހުރިހާ ރައްޔިތުން، ކުދިބޮޑު އެންމެން، ހުރިހާ މުއައްސަސާތައް އަދި ހަމައެއާއެކީ ކްލަބް ޖަމިއްޔާތައް ގުޅިގެން ހިންގޭ ސާފުކުރުމުގެ ބޮޑު ހަރަކާތެއް. މިރަށަކީ އަބަދުވެސް ސާފުތާހިރު ރަށެއް. އެހެންނަމަވެސް އިތުރަށް ސާފު ކުރުމަށްޓަކާ އަދި އެ ރޫޙު ކުދިންގެ ކިބާގަ އަށަގެންނެވުމަށްޓަކާ އަދި ހަމައެއާއެކީ ރަށުގެ ރައްޔިތުންގެ މި ބަދަހިކަން އިތުރުކުރުމަށްޓަކާ ހިންގޭ ހަރަކާތެއްގެ ގޮތުގަ މި ހަރަކާތް މި ފާހަގަކުރެވެނީ ދެމެހެއްޓެނިވި ގޮތެއްގަ ކުރިއަށް ގެންދެވޭ. މުޅި ރައްޔިތުން މި ވޭތުވެދިޔަ ޒަމާންތަކުގަ އުފެދިގެން ރައްޔިތުން ދިރިއުޅުން ބައްޓަންވެގެން އައިރުގަ ރަށުގެ ކާބަފައިން ރަށުގެ ރައްޔިތުންނަށް ދަސްކޮށްދިން އެންމެ ބޮޑު އެއް އާދަޔަކީ ރަށުތެރެ ސާފުކޮށް، އިޖްތިމާޢީ ސަރަހައްދު ސާފުކޮށް ބެލެހެއްޓުން. އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅަމެންގެ ކާބަފައިން އަޅަމެންނަށް އަނީ ގެނެސްދީފަވާ ރިވެތި ނަމޫނާއެއްކަން މި ސާފުކޮށް ބެލެހެއްޓުން. އޭގެ ތެރޭގަ އަޅަމެންގެ ކުދިބޮޑު އެންމެން އެ ކަމުގަ ބައިވެރިވެ ކުރި މަސައްކަތް މިއަދާ ހަމަޔަށް މި ޕްރޮގްރާމް ފުރިހަމަ ޕްރޮގްރާމެއް ގޮތުގަ ގެންދީފަ މިވަނީ. މި ހަރަކާތުގެ ތެރޭގަ ކެއުމާ ބުއިން ވެސް މި އޮންނަނީ ހަމަ އެކީގަ. އެއް ގުރޫޕް މި ހާއްސަ ކުރެވެނީ ކެއިން ބުއިމުގެ ކަންކަން އިންތިޒާމް ކުރުމަށްޓަކާ އަދި އެހެން ގުރޫޕްތައް، ގުރޫޕް ލީޑަރުންނާ އެކީގަ އެކި ސަރަހައްދުތައް ސާފު ކުރުމުގެ ހަރަކާތެއްގެ ގޮތުގަ ކުރިއަށް މި ގެންދެވެނީ. އެމަ މީ މިރަށު ރައްޔިތުން ގަބޫލު ކުރާ ގޮތުގަ، ކައުންސިލުން ވެސް ގަބޫލު ކުރާ ގޮތުގަ މި ޕްރޮގްރާމު ހިންގުމުން ލިބޭ ހިތްހަމަޖެހުން ވަރަށް ބޮޑު. އަދި ހަމައެއާއެކީގަ ރަށުގެ ސާފުތާހިރުކަމަށްޓަކާ މި ކުރެވޭ މަސައްކަތަކީ އެމީހުންގެ ބައިވެރިވުން ފުރިހަމަ ލިބޭ އަދި ކުރިއަށް އޮތްތާނގަ އިތުރަށް ބައިވެރިވުމާ ޝާމިލުވުން އިތުރުވެގެން ދާނެ ގޮތަށް ކުރިއަށް ގެންދެވޭ ހަރަކާތެއްގެ ގޮތުގަ މިރަށުގެ ރައްޔިތުން ފާހަގަކުރަނީ. މީގެ އިތުރަށް މިއަހަރުގެ މި ޕްރޮގްރާމު މި ކުރިއަށް ގެންދެވެނީ ވެސް ތިމާވެއްޓާ ބެހޭ ވުޒާރާ އަދި އެންވަޔަރަންމަންޓް މިނިސްޓްރީގެ ގްރޭޓާ މާލޭ ވޭސްޓް އެނާޖީ ޕްރޮޖެކްޓާ ގުޅިގެންކަން ފާހަގަކޮށްލަން. މި ހަރަކާތް ކުރިއަށް ގެންދިޔައިރުގަ ވުޒާރާގެ ފަރާތުން ވެސް ބައިވެރިކަން ފާހަގަކުރަން. ދެން ކޮންމެ އަހަރަކު ކުރިއަށް ގެންދެވޭ ޕްރޮގްރާމެއް ވީމަ ފާހަގަކުރަން ޖެހެނީ މި ހަމަ އެއް ރަށެއްގަ މިގޮތަށް ކުރިއަށް ގެންދެވޭ އެންމެ ނަމޫނާ އެއް ޕްރޮގްރާމްގެ ގޮތުގަ ފާހަގަކުރެވެން. އެހެން ރަށްރަށުގަ ވެސް ސާފުކުރުމަށް، ސާފު ތާހިރުކަމަށް ސަމާލުކަން ނުދޭ ވާހަކައެއް ނޫން. ނަމަވެސް ދެމެހެއްޓެނިވި ގޮތެއްގަ ވަކި ހަރަކާތެއްގެ ގޮތުގަ ގަވާއިދުން ކުރިއަށް ގެންދެވޭ އެންމެން ޝާމިލުވާ ހަރަކާތެއްގެ ގޮތުގަ މި ހަރަކާތް ފާހަގަކުރަން. ވަރަށް ގިނަ ރަށްރަށަށް ދަތުރުވެސް ކުރެވިފަ ހުރި މީހެއް. ހަމަ މިގޮތަށް މިކަން ކުރާ އެއްވެސް ރަށެއް އަޅުގަނޑަކަށް ދިމައެއް ނުވޭ. ދެން އެކަމު ރަށް ސާފު ނުކުރެއެކޭ ނޫނެކޭ އެހެން ރަށްރަށު. އެހެންމަ އަޅުގަނޑަށް ނަންގަނެވޭނެ ހަމަ ދުވަހަކަށް ފަހު ދުވަހެއް މިދަނީ މީތި ހަމަ ފުޅާވަމުންނޭ. ވަރަށް އުފާވޭ ދޯ މިކަހަލަ ކަމެއް މިރަށުގަ ކުރާތީވެ. ދެން މިރަށު ރައްޔިތުންގެ ފަރާތުން ވަރަށް ތަރުހީބު ވެސް ދެވޭ. ވަރަށް ކުދިބޮޑު އެންމެންގެ ފަރާތުން، މުސްކުޅިންނާ ހުރިހާ ރައްޔިތުންގެ ފަރާތުން ވެސް ވަރަށް އެއްބާރުލުން ލިބޭ. އެހެންވެ ވަރަށް އުފާވޭ. މީ ވަރަށް މުހިންމު ކަމެއް. ކޮންމެ އަހަރަކު ވެސް އަހަރުމެން ކުރާ ކަމެއް މީ ހަމަ. ވަރަށް ބޮޑު ގޮތަށް ބޮޑު ހަމަ ރައްޔިތުން ބައިވެރިވެގެން ހަމަ ކުދިންނާ ހަމަ ޓީމީހުންނާ މުސްކުޅިންނާ ހަމަ ބައިވެރިވެގެން ހަމަ ކޮންމެ ފަހަރަކު ވެސް ކުރާ ކަމެއް މީ ވަރަށް ބޮޑު ގޮތަކަށް. ދެން އަންނަ އަހަރު ވެސް އަޅުގަނޑު ވަރަށް ބޮޑަށް ޔަގީން ކުރަން ރަށުގެ ލޮބުވެތި ހުރިހާ އެންމެން މިކަމުގަ ޝާމިލު ވާނެ ކަމަށް.